다음은 일본 문화를 반영하는 10가지 중요한 속담입니다. 붙여도 3번 화를 낸다. 이 속담은 모든 사람이 인내와 인내에 한계가 있다는 생각을 강조합니다. 일곱 번 넘어져도 여덟 번 일어선다. 이 속담은 도전에 직면했을 때 끈기와 회복력을 장려합니다. 시간은 돈이다. 이 속담은 시간을 낭비하지 않고 현명하게 사용하는 것의 중요성을 강조합니다. 원숭이도 나무에서 떨어진다. 이 속담은 모든 사람이 실수를 한다는 것을 인정합니다. 심지어 일반적으로 숙련되거나 경험이 많은 사람도 마찬가지입니다. 눈썹을 치켜올리다. 이 속담은 작거나 사소한 일에 화를 내거나 화를 내는 행위를 묘사합니다. 한 번, 한 번의 만남. 이 속담은 다른 사람과의 모든 만남을 소중히 여기고 현재를 최대한 활용하는 것의 중요성을 강조합니다. 실패는 성공의 어머니이다. 이 속담은 실패가 귀중한 배움의 경험이자 성공의 디딤돌이 될 수 있다는 생각을 강조합니다. 모르는 것이 복이다. 이 속담은 특히 지식이 불쾌하거나 부담스러울 때 때로는 무지가 지식보다 더 나을 수 있음을 암시합니다. 좋은 약은 입에 쓰다. 이 속담은 때때로 최상의 솔루션이나 결정이 즉각적으로 만족스럽거나 유쾌하지 않을 수 있음을 시사합니다. 최선을 다하고 나머지는 운에 맡기다. 이 속담은 우리가 목표를 달성하기 위해 할 수 있는 모든 것을 해야지만 공급적으로 우리가 통제할 수 없는 일이 있다는 생각을 강조합니다.